నమస్కారం అండి. నా పేరు అభిలాష్ అండి. మా అమ్మ పేరు వచ్చేసి కళావతి. నేను ఇక్కడ మెడికవర్ హాస్పిటల్‌కి రావడం జరిగింది. మా అమ్మ మెడికవర్ హాస్పిటల్‌కి రాకముందు వచ్చేసి చాలా ప్రాబ్లమ్స్ ఫేస్ చేసేది. మాకు తెలిసిన వాళ్ళు కొందరు ఇక్కడికి మెడికవర్ హాస్పిటల్ కర్నూల్‌లో బాగా చూస్తారని చెప్పడంతో మేము ఇక్కడికి రావడం జరిగింది. ఇక్కడ వచ్చేసి తేజానందన్ సార్ వాళ్ళందరూ ఇక్కడికి రాకముందే సార్ దగ్గర అక్కడ తీసుకున్న రిపోర్ట్స్ అన్ని తీసుకురావడం జరిగింది. అక్కడ కొందరు హాస్పిటల్‌లో చెక్ చేసిన తర్వాత బాడీలో వాటర్ ఫామ్ అయ్యాయి. కాస్త హార్ట్ ప్రాబ్లమ్ ఉందని చెప్తే మేము మా ఊర్లో తెలిసిన వాళ్ళ రిఫరెన్స్‌తో ఇక్కడికి రావడం జరిగింది. ఇక్కడికొచ్చిన తర్వాత సారు బాడీలో లిక్విడ్స్ ఫామ్ అయ్యేవన్నీ స్కాన్ చేసి ప్రతి ఒక్కరిని తీయడం జరిగింది. అలాగే ఇప్పుడొచ్చేసి వాటర్ తీసిన తర్వాత బ్లాకేజెస్ ఏమైనా ఉన్నాయేమో చూసారు. సో, దాంట్లో ఎలాంటి ప్రాబ్లమ్ లేదని తెలిసింది. ఇక్కడ చాలా బాగా చూసుకున్నారు. స్టాఫ్ కూడా బాగా చూసారు. తేజానందన్ సార్‌కి, మెడికవర్ హాస్పిటల్‌కి థాంక్ యూ.